자막 제공 및 광고를 포함하고 있습니다. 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 어차피 뺏어버렸잖아 너 지금 내게 이뤄지 말아줘 너뿐 잘 알잖아 내 곁에 있어줘 네게 머물러줘 네 손을 잡은 날 놓치지 말아줘 이렇게 네가 한 걸음 멀어지면 네가 한 걸음 더 가면 되잖아 네겐 내가 없어 넌 자신이 없어 네가 없는 하루 견딜 수가 없어 이젠 뭘 어떻게 해야 할지 모르겠어 네가 없는 날 그냥 날 안아줘 나를 좀 안아줘 아무 말 말고선 네게 달려와줘 외롭고 불안하기만 한 맘으로 이렇게 널 기다리고 있잖아 넌 너를 사랑해 넌 너를 사랑해 깊은 목 속에서 숨겨내고 지게 어리석고 나약하기만 한 내 맘을 감사합니다 정준일 님의 곡이었어요 만화조라는 곡이었고 제가 작년부터 굉장히 좋아해서 공연 때마다 불러야지 불러야지 하다가 올해 처음으로 2월 2월인가? 아니면 4월 4월에 했던 공연에서 처음으로 이제 불러드렸었어요 근데 그때 좀 반응이 좋았던 것 같아서 오늘도 한 번 그냥 그대로 들고 와봤어요 어때요? 좋아요 응 2월 1월 2월 3일